เนื้อเสือก็บ่เฮ็ดตอนน้อยเด้ มีเทิงขั่วดี มีเทิงไก่ขอด จ้ะ มีเทิงเนื้อเสือ เฮ็ดใหญ่กว่าลูกเต่าเลย เพราะว่ามันนิ่ม อันนี้เขาเอิ้นเสือกรอบ แม่นบ่แม่ แต่ว่ามันนิ่มเด้ เออ จ้ะ เสือติดมัน เสือติดมันแบบ มันบ่เป็นมันเปรี้ยวนะคุณแม่ มันเป็นมันที่เขาเอิ้นมันกรอบ มันเป็นมัน เห็นลูกค้ากินเบิ้ลยายนงก็ เอ๊ะ เพิ่นคือ ครับ สวัสดีครับผม นายฮ้อยเผือก วิถีอีสานบ้านเฮาครับ มาเจอกันอีกแล้วครับผม สวัสดีจ้า โอ้ คุณแม่จัดผักอย่างงามเลยครับผม เฮ็ดหยังน้อมื้อนี้กินครับผม มื้อนี้มีทีเด็ด แซ่บๆ นัวๆ สิ ไก่น้องก้อยไส้กรอก ใส่เสือจ้ะ โอ้โห เห็นลูกค้ากินอยากนำ เลยจ่งไว้หน่อยหนึ่ง เออ เนื้อเสือ เด็ดแน่นอนแม่นบ่ เอาว้าว นี่บ่ทีเด็ดของเฮามื้อนี้ จ้า โอ้ย อันนี้ยังเขียวๆ เนี่ย หกดี หกดี จ้า ว้า หลังจากต้มใส่เพี้ยแล้วจ้า อันนี้ตัวนี้ขมยางเดาเนี่ย นี่แหละขมยางเดา โอ้โห ดินแดงแฟ้ม โอ้ย อยากให้ดินแดงฟาร์มบ้านโคกมาลองเบิ่งเด้เนาะ โอ้โห เฮาสิเอาเทิงขั่วดีใส่พร้อม เทิงไส้ขอด เนื้อเสือ ก้อยใส่กันเลยมื้อนี้ พอดีไส้ขอดเฮ็ดแล้วใหม่ๆ เฮ้ย ท่านผู้ชมไปกินแซ่บๆ นัวๆ กันนะ ร้านก็ปิดเรียบร้อยแล้ว ครับผม บรรยากาศดีๆ กินแซ่บๆ จ้ะ ครับผม นั่งกินสบายๆ บ่ต้องฟ้าวต้องฟั่ง ครับ ท่านผู้ชมทางบ้านก็อยากเฮ็ดกินก็ หรือว่าอยู่ใกล้ร้านนายฮ้อยเผือกก็มาเนาะ จ้ะ อยากกิน เฮาก็สิเฮ็ดให้กินครับ อันใดมีก็เฮ็ดกินตามมีตามเกิดครับผม เบิดแล้วก็เบิดเลยครับผม มื้อนี้ลูกค้าสั่งยายนงจัดให้เพิ่น เออ ซิมเบิ่งมันแซ่บก็เลยเอาตาม จัดตัว จ้ะ โอ้ย เป็นเมนูพิเศษเลยจ้ะ แม่นครับ ถูกต้องครับผม นู่นนี่ให้จ้ะ เอาละครับท่านผู้ชมครับ มื้อนี้แม่นงจัดเมนูพิเศษครับผม ใครอยากกินก็ลองสั่งเบิ่งครับผม แซ่บๆ นัวๆ ครับผม เอาละครับ อันดับแรกคุณแม่ สำหรับเนื้อเสือยายนงสิสะดุ้งไฟจักหน่อย โอ้ย สีมันคือเปลี่ยนเลยคุณแม่ จ้า แหม น่ากินจังเลยเนี่ย พอละจ้ะ พอ พอ มันสิเสียคุณภาพ เอาละครับผม โอ้โห โอ้ย ลูกเต๋าแล้วตัวเนี่ย ของแท้ครับ อุ้ย สีแม่ เป็นตายำพวดๆ ดีเลยแม่ โอ้โห เอ้า โอ้ เอาละครับผม สีสัน สีสัน ครับผม พริกเขาใส่ไปหน่อยนึงแล้วครับผม ข้าวคั่วคุณแม่ที่นี่ ข้าวคั่วใส่ไป เอ้า เฮาสิบ่ใส่เพี้ยบ่คุณแม่ เพี้ยบ่ใส่ เพราะว่า เออ เฮามีพวกดีอยู่แล้ว มันมีไส้ขอดแล้วกับพวกดีแล้วจ้ะ โอ้ ไอ้ตัวนี้ ไอ้สองตัวนี้ขมอมลำอยู่ จ้ะ เออ ดี ยายนงก็บ่ใส่ แม่นๆ แม่นๆ เอา ยายนงสิใส่พอมี โอ้ย ใส่เลือด ไอ้ เติม เลือดบ่ต้องหลาย สีสัน คุณแม่ เอาเป็นสีสันซื่อๆ ครับผม เอาสีสันจ้า โอ้โห มื้อนี้ต้องกินข้าวแซ่บแน่ๆ เลย บ่ต้องใส่หลาย เพราะยายนง ครับผม ลวกใส่น้ำซุป เอาผงนัวจักหน่อยครับผม อ้าว คนใส่กันเลยครับ อุ้ย มันสิบ่เผ็ด เอาจักหน่อยก่อน มันสิบ่แซ่บบ่ จ้า อ๋อ จัดหนักไปอีกจักหน่อย เอาเลือดจักหน่อยบ่ เอาละ เอา พอ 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 พอแล้วบ่ เอาใส่จักหน่อยก็ได้ มันเป็นสีสัน เดี๋ยวทางบ้านมันสิบ่เป็นสีส่วนกินบัดนี้ เดี๋ยวเอาสีเลือดๆ โอ้โห ก็ได้สดแล้วล่ะ เอาละครับผม อุ้ย เขาเอิ้นหยังอ่ะ เขาเมนูนี่ ก้อยเสือใส่ไส้ขอด ก้อยเสือใส่ไส้ขอด จ้ะ ขมอำลำ จ้ะ หรือขมยางเดานะ บ่เดาดอกมื้อนี้ บ่แม่นบ่เดา อำลำจ้ะ อำลำ ขมอำลำ เพราะว่าไส้ขอดมันอำลำจ้ะ เออ จริงแล้ว คนทั่วไปก็กินได้เด้อ คนสำหรับ เพราะว่าเฮาเฮ็ดสุกเรียบร้อยแล้ว พวกดีก็มีแล้ว มันเป็นจังได๋ มันเป็นจังได๋ เข้มแล้ว นัวแล้ว อำลำแล้ว เป็นจังได๋บัด โอ้ย พอดีเลย จัดไปจ้ะ จัดไปครับผม อื้อหือ ท่านผู้ชมครับ ยำกึบกับกึบกับเลย มันบ่ จ้ะ เอา โอ้ อุ้ย เวลาฟังเสียงเพิ่นยำ โอ้ เป็นตาแซ่บแต่ว่า กินข้าว เอาละครับผม เรียบร้อยแล้ว ไปหาหม่องกินครับผม สวัสดีจ้า ฮอดแล้วหม่องอยู่หม่องกินแล้ว นั่งฮอดเวลากินแล้วจ้ะ บัดนี้เฮ็ดแล้วแล้ว กินก่อนบัดนี้ สวัสดีครับผม นายฮ้อยเผือกวิถีตามเฮามาเจอกันอีกแล้วครับผม โอ้ ครับผม โอ้ย เห็นกลางเว็น หม่องอยู่ หม่องกินก็อยู่ในร้านแหละครับผม เห็นเพิ่นกินเบิ้ลมื้อเช้านี่ โอ้ย ยายนง โอ้ กลืนน้ำลายน้ำกึกๆเลย ว่าสิไปข้างนอกก็สิบ่คือ ก็เลย โอ้ย กินในร้านน่ะ กินในร้านมั่ง เปลี่ยนบรรยากาศมั่งอิหยัง จ้ะ เวลามันน้อย ครับ ก็กินอยู่ในร้านจ้ะ ครับ มา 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 มากินนำกันครับผม มาเด้อ มาเด้อ ครับ ครับ แซ่บๆนำกันมื้อนี้ มื้อนี้ โอ้โห เมนูเด็ด เมนูเด็ด สิบ่เน้นข้าวปานใดมื้อนี้ สิ บ่ เน้น เน้นแต่ผักบ่ เอ้ย อย่าแข้งมาหาอะไรแม่ล่ะ ต้องกัน นี่จะได้มันๆ สุดยอดแล้ว ใส่ขอดกับมันเด้ มัน จ้ะ มันขมอมลำ จ้ะ เอา เห็นไปกินเบิ้ลนะ เรากินผู้เดียวหมดสองจาน โอ้ เบิ้ง นั่นแน่หอยเป็นเล็ดนั่นเลย สุดยอด ผักเต็มถาดคือเก่า อัดสอง อัดสาม ใส่ขวด คุย อาจจะได้ยินเสียงรถหน่อยนะ เพราะว่าอยู่ติดถนนเนาะ จ้ะ ผักกาดหน่วย สำหรับคนที่ได้ไปอยู่บ้านอยู่ซองนะ ก็ยินดีนำเด้อครับผม สำหรับไปเริ่มต้นชีวิตใหม่ยังดินแดนความมั่นคง ไปอยู่นำเอฟซีครับผม ทั้งบอระเบือเนาะ เราไปอยู่เนาะ จ้ะ ทั้งขอนแก่น เดี๋ยวเฮาไปบ้านเฮาไปยามแล้วเนาะ อยู่ใกล้ๆกัน หมู่พวกนั้นหลาย เนื้อเสือ อย่าหั่นหน่อย คันนายฮ้อยครับ ยายนงผ่านไปก็ เดี๋ยวสิแจ้งเหตุล่วงหน้า ไปอยู่ทางใด นายฮ้อยสิไปเฮ็ดลาบสู่กินเด้อ บ่ต้องลงทุนหยังครับ กินอย่างเดียว เนื้อบ้านเฮามันบ่ค่อยมีเนื้อติดมันเด้ ครับผม กินตามมีตามเกิด บ่ มันบ่อยาก ทำได้ไปหรอกวะ ผักนี่แซ่บเลย เนื้อเสือตอนเดียว แซ่บขนาดมัน หวานเปล่า สุดยอดเลย พักคุยเอาก่อน เดี๋ยวจะมีคนแย่งว่าหวานไปเลยประมาณเนี่ย กินนมดิ้นใหม่ออกไปอะ ผักอันนี้หวาน ผักกาดหน่อยหวานหวาน ผักกาดเป็นห้องผักกาดยอ ค่ะ อย่ากุยขาปนกบบังเด้เนาะ นั่น ปลูกหิมห้วยทางหน้าหนาวนี่ปลูกดี เพิ่นเอามาขายกำละ 5 บาท เลยซอยเพิ่น คุณยายปลูกเอง เพิ่นปลูกข้างคลอง ยังดีเลย ยังมี 5 บาท เอ้า มีอยู่ สำหรับคน คันบ่ถือเนื้อถือตัว ผู้เฒ่า ครับ ว่าเป็นของบ้านป่าคาดอน ต้องเอาไว้เถอะ มัน ไปเห็นแล้ว ไปเห็นหม่องลาวปลูกมันเนาะ สะมัก ขอโทษขออภัย แซ่บหลายจนสะมัก เพราะว่ากินจนกัดลิ้นเจ้าของมึน เวลาลวก ลวกแบบหอมๆ คล้ายๆ ว่า สะดุ้งไฟซื่อๆ ก็พอแล้ว ข้างในออกเป็นสีชมพูเนาะ ข้างนอกออกซีดๆ จังหน่อย เนื้อมันสิหวาน ยำนี่นุ่มมาก เป็นตาก้อยแซ่บ แต่ว่าลิ้นฟ้ามันอ่อนดี เคล็ดลับตรงนี้คือว่า เทคนิคง่ายๆ คือว่าเนื้อเนี่ย สังเกตมันได้ คันต้มก็ต้มให้เปื่อยไปเลยเนาะ จ้ะ แต่เขาลวกสุกคือเหนียวเลยครับ ลวกความห้ามนี่ก็ผัดว่าเหนียว แต่มีความหนืดอยู่ แต่ว่าหักกินดี หักกินง่ายกว่าลวกสุกเลย นุ่มๆ หนืดๆ ครับ ไอ้ตัวซอยก่อนด้วยกันเนาะ จ้ะ เอามาต้มแล้วก็ ขออยากใส่มือหน่อย พันผัก มันขนาดเลย สองขวดกำลังพอดี คำหนึ่ง ก็ลองสรรหากินเบิ่งครับผม เฮ็ด คล้ายๆ ว่าเพิ่มเติมเมนูเข้าไป จ้ะ ให้มันหลากหลายครับผม ความแซ่บของน้องจะเกิดขึ้น ลูกค้าสั่งหยัง คันพอมียายนุ่งก็จัดให้ คันลองซิมเบิ่งแล้วมันแซ่บ ก็มาเพิ่มเมนูให้ลูกค้าได้กินจ้ะ ตัวผู้กำลังกรอบ สุดยอด ตกลงมากินข้าวจะค่ำ กินที่ดอก เอาว่า ข้างฝานสิงโตกินเขาเลย แซ่บเข้ามาเลย จำน้ำหวานนั่น น้ำนัวมันก่อน พี่น้องที่อยู่ทางบ้านเห็นน้าหอยกินจังซี่ก็อย่าว่ากันเด้อครับเด้อ น้าหอยอยู่กับเนื้อกับไก่ก็กินแบบนี้ครับผม ทางบ้านมีหยังกินก็เฮ็ดกินไปครับผม มื้อใดเฮาหยุดเฮาจั่งค่อยมีเวลาเฮ็ดกิน ครับ สบายๆ เนาะ คันเฮาขายของเฮามีเวลาน้อยก็กินอยู่ในร้านนี่แหละจ้ะ เพิ่มเมนูให้พี่ให้น้องพอได้กินหลากหลาย ริ่มเผ็ดแล้ว ยังถึงพริก ทั้งอร่อยโดนทั้งหวานเนาะ มันเข้าเครื่องนะ โอ้ หวาน สำหรับคนที่บ่อยากลวกก็ย่างเอาเนาะ ย่างคือไฟก็มีเดียม มีเดียมเนาะ จ้ะ จังได๋ ตัวไส้กรอกจังได๋ก็ต้องต้มแล้วกันนะ ต้มหรือตุ๋นก็ได้ ไส้กรอกนี่ยายนงตุ๋นเรียบร้อยแล้ว แม่น บ่ตุ๋นกินบ่ได้จ้ะ ไส้กรอก อ๋อ แซ่บ บอกพี่บอกน้องว่า ถ้าสิมาให้โทรมาก่อน มา 063 237 2050 ครับ หรืออีกเบอร์ก็คือ 081 720 0059 ครับผม บางคนก็มาก็ผิดหวัง มาจ่มให้ยายนงกับนางว่า ว่ามาก็ไปกิน จะมาไกล ให้โทรมาก่อนจ้ะ มีน้ำใจนะ บางเทื่อเพิ่นก็ บางเทื่อเพิ่นมาโดย จ้ะ มีธุระปะปังอันนี้ จ้ะ เพิ่นก็มา พอเพิ่นมาปั๊บเพิ่นเนี่ยแวะหายายนงครับนางฮอดกันนะ จ้ะ บังเอิญ มาฮอดเฮาก็บ่ หมดก่อน ร้านมาร้านน้อยๆ ครับผม มีอยู่สี่โต๊ะ พอมาถึงก่อนมีหม่องนั่งครับผม คือว่า ทุกมื้อนี้มันอยู่ในภาวะโควิด นายฮ้อยก็บ่อยากให้แออัดยัดเยียดกันเนาะ จ้ะ ย้านเพิ่นทางกระทรวงเพิ่นสิมาแนมนายฮ้อย ย้านมีคนไปแจ้ง แจ้งเขาว่าครับผม ว่าแออัดยัดเยียดกัน เสี่ยงต่อการแพร่ระบาดของโรคนะ มันก็จักมีหรือบ่มีละ แต่ก็ป้องกันไว้ก่อน คิดว่าเจ้าของก็เซฟเจ้าของเต็มที่เนาะ จ้า ปัสสาวะปิดจมูกอะ ทุกมื้อนี้อยู่ในกระเป๋าจกไปหม่องใดก็มีแต่อันผ้าปิดจมูก กลายเป็นปัจจัยห้าปัจจัยหกไปแล้ว ยังไงไปกินปีใหม่ยังไงก็ เห็นเมนูแปลกๆ กันอยู่ อยากลองเฮ็ดเบิ่งก็เฮ็ดได้นะครับเด้อ บ่ได้สงวนลิขสิทธิ์อิหยังดอก เฮ็ดไปโลดครับผม เอาตามสภาพของเฮาล่ะ หวานครับ เนื้อเสือตอนนี้มั้งครับผม โอ้โห นี่มันพร้อมนี่บอกท่านผู้ชมเนี่ย มีมันครึ่งหนึ่ง มีเนื้อครึ่งหนึ่งนี่ มันแตกในปากปุ๊ ว่าสิบ่กินข้าว ย้านมันแสบท้อง มันแสบหรอ ว่าแหละ มันบ่มีแนวลงท้องแต่มื้อเช้านี่ ข้าวกินคำเดียวสองคำก็มีแฮงเด้ มันคัก เอาละครับผม อย่าลืมเด้อ กดไลค์กดแชร์นะครับผม แต่ละคนเข้ามาใหม่ก็กดติดตามให้ครับผม ก็นัวหัวม่วนตามสายตามมันเนาะครับผม มีหยังก็คุยกันครับผม เฮาเป็นคนไทยนำกัน ทุกสิ่งทุกอย่างมีทางออกเสมอ ทุกสิ่งทุกอย่างมีทางเดินของมัน วันเวลาคือการเปลี่ยนแปลง บางสิ่งบางอย่างก็ต้องรักษาไว้ บางสิ่งบางอย่างก็ต้องเปลี่ยนแปลงครับผม ตามวิถีทางที่มันควรจะเป็นเนาะ จ้า ก็ขอให้ทุกคนอยู่ดีมีแฮงเนาะ อย่าเจ็บ อย่าจนครับผม กับข้อสำคัญคือรักษาสุขภาพนะครับเด้อ คันเฮาสุขภาพบ่ดีทุกอย่างไปบ่ได้เลยครับผม ดังนั้นอันดับแรกต้องสุขภาพครับผม ดูแลสุขภาพ โอ้ เมนูนี่แซ่บคัก แซ่บครับ มัน ครับผม มันเนื้อเสือจ้ะ ลวกน้อยๆ พอสะดุ้งไฟ ตั้งแต่มาเฮ็ดยูทูบนี่ ได้ห้อยน้ำหนักครับผม โอ้ย กินนี่มัน ทุกมื้อนี่ถึงว่ายามบ่กินข้าวเลยครับผม คันกินเนื้อคือกินเนื้อเลย เบิ่งแหน่ ยายนงก่อนขายของ 45 เดี๋ยวนี้ 85 ครับผม นายฮ้อยก็หลัก 70 ขึ้นนะครับผม อ้วนตุ้ยอ้วนตุ้ย เฮ็ดจั่งใดก็ ครับ ทำใจได้แล้วล่ะ แต่ว่าเขาเอิ้นว่าอ้วนพีดีงาม เอาละครับผม สำหรับมื้อนี้อะ ครับ จ้า สวัสดีครับ สวัสดีจ้า กินอาเพียงน้องต่อไป แซ่บครับผม อาจจะบ่เบิดครับผม แต่ว่าหากเก็บไปกินเดิกๆ ดื่นๆ ต่อไป ยายนงคือก็สิไปเฮ็ดงานอยู่บ้านอีก เฮ็ดใส่ขวดไว้ถ่าเมนูมื้ออื่นจ้ะ ครับผม ก็ลุกขึ้นกินตัวนี้ล่ะ ครับ อ่ะ บ๊ายบายมันซะ บ๊ายบายแล้วนะครับเนาะ